చేస్తుంటది. ఒక ల్యాండ్ లార్డ్ వచ్చి ఆ అమ్మాయి మీద ఆ ల్యాండ్ కోసం ల్యాండ్ గుంజుకోవాలి కాబట్టి ఆ ఫ్యామిలీని డిస్టర్బ్ చేయాలని చెప్పి అమ్మాయి మీద రేప్ అటెంప్ట్ చేస్తే అమ్మాయి వాని కాళ్ళ మీద కాళ్ళ మధ్యలో తన్ని పారిపోతుంది. అది ఆమె లైఫ్ను సేవ్ చేస్తుంది. మరి అప్పుడు ఆమె తన్నిన తర్వాత ఇంకా ఫేస్ చేయాలి కదా, నిలబడాలి కదా. తన్నింది విక్టిమ్, మళ్ళీ ఒక హ్యూమన్ బీయింగ్గా తను ఒక పని స్థలంలో నిలబడాలి కదా, ఆ భూమిలో నిలబడాలి, ఆ ఆస్తిలో నిలబడాలి, ఆ ఊరిలో నిలబడాలి. అట్లా ఫిలిం ఇండస్ట్రీలో కూడా దాన్ని ప్రొటెస్ట్ చేయాలి, అక్కడ నిలబడాలి. ఏదో ఒక్క చెప్పుదెబ్బతో సంఘటన మారిపోదు. ఇక్కడ ఎస్సీ ఎస్టీ అట్రాసిటీస్ యాక్ట్ని కూడా మనం కొద్దిగా రిలేట్ చేసుకుంటే అబ్యూజ్ అవుతుంది అని చెప్పి ఒక పక్క మాట్లాడుతుంటే, అసలు చాలామంది ఇప్పటి వరకు ఎస్సీలు వాళ్ళ లైఫ్లో ఎవ్వరి మీద కేసులు పెట్టని ఎస్సీలు ఉన్నారు. ఆ ఎస్సీలు క్యాస్ట్ వయలెన్స్ని అనుభవిస్తూనే ఉన్నారు ఎవ్రీడే లైఫ్లో, కానీ పెట్టడం లేదు. అది వయలెన్సా, దాన్ని ఎట్లా రియాక్ట్ కావాలి, దాని నుండి ఎట్లా బయటపడాలి, ఎట్లా ప్రొటెస్ట్ చేయాలి అనే అవేర్నెస్ కూడా చాలా ఇంపార్టెంట్. ఆ అణచివేత రూపం అనేది ఒకే ఫామ్లో ఉండదు. కాబట్టి ఒక దాని ఇంటెన్సివ్నెస్ తగ్గించడం కాకుండా ఒక పాలసీగా జరుగుతున్న వయలెన్స్ని దాన్ని తగ్గించడానికి, దాన్ని పూర్తిగా తగ్గించడానికి ఇంకొక కౌంటర్ పాలసీ ఎట్లా తయారు చేసుకోవాలనేది చాలా ఇంపార్టెంట్. కాబట్టి ఇందులో రెండు రకాలుగా నేను ఆలోచిస్తున్నాను పరిస్థితులను బట్టి, అందుకే 8 మార్క్స్ నేను ఇచ్చాను దీనికి. And the reason I've given 10 is that I find these kinds of arguments that require an individual to take the responsibility for a whole social phenomena and a whole political phenomena utterly ridiculous bullshit. That's why you said so I gave 9 to me chandandi itwanti prashna naaku nenu udyoganlo unnapudu నాకు నా పైన లైంగిక వేధింపు అయినప్పుడు ఈ 2 వారాల తర్వాత ఎందుకు కంప్లైంట్ చేసామని కూడా అడిగారు. సో ఇందులో ముందు నాకు కోపం వచ్చింది, నేను అసలు అప్పుడు మొదటిసారి అన్నప్పుడు 10 బుల్షిట్ అనిపించింది. కానీ ఇందులో వ్యవస్థీకృతంగా సమాజంలో అజ్ఞానము అవేర్నెస్ లేదు, దెర్ ఇస్ నో అవేర్నెస్ అండ్ దెర్ ఈస్ అ నీడ్ ఫర్ ఎడ్యుకేషన్. ఆల్దో ఐ డోంట్ థింక్ ఇట్స్ నాట్ అట్ ఆల్ ద బర్డన్ ఆఫ్ ద survivor to educate. I'm not burdening the survivors at all with that burden, but I think there is a need for power structures, be it the state or the employer or whoever that be, there is a responsibility and a need to educate people. And some people may end up asking this out of sheer ignorance, with no malice, with sheer ignorance. So which is why I didn't give it a 10 on 10. When the Me Too movement started, I like most men, I was very surprised by the number of Facebook posts that turned up, and most women were surprised by my surprise. But I remember I was like so shook by it that I started talking about it, and everything that my feminist friends tried told me, I was like one day vomiting it out to my mom, which is something that never happens. And my mom listened to me, and finally she was like, yeah, this happened to me too. And in the most chilling moment of my life, she started telling me this incident about how this happened to her before I was born, when I was 5 years old, when I was 7, when I was 15, by men that I called uncles, by men I called grandfathers, by men that my mom told me to prostrate at their feet of. And I remember even then when she was telling me, she couldn't make eye contact with me. She was still like, oh, maybe it was my fault. She still said it all in the shameful tone that she was still thinking that I still think it's my fault. Maybe I just imagined it. Maybe it was just a situation. Maybe those men weren't at fault. And these were men that she still maintains good relationships with. And she told me that I was the only person that she had told all that to. And that scared the shit out of me. And I know that you cannot abuse someone and then control their emotional response to that abuse. You do not get to decide how they deal with it, how they fix it, or how much time they take to do it.
And that is why I want to give, I'm breaking the rules a little bit, but I'm giving it 12 because I think this is extraordinary and dangerous bullshit that most people think is logical. So I want to put this in the spotlight. So it's a 12. Thank you. Actually, there should be at least one moment where all of you hold your votes and somebody takes a picture. So can you all, please, can you all hold your... You're calling bullshit on... Bullshit ke 10 out of 10. So that 8 will get compensated. Yes. Thank you, thank you. So we are moving to the next statement. Identified with yes. So the next spectacular bullshit that comes up our way is, where is the proof? Which means exactly. You cannot complain about sexual harassment if you don't have a proof. Super. So this statement is that proof will tell you to talk. Proof will take a proof and you will talk. This statement is not. I remember Sri saying, "Even I get a camera, I'll put bedroom lock on them." I mean, that comes immediately to my mind that what is the proof we can show that I'm harassed and mentally, physically, and you don't expect that we go with the cameras and CCTV cameras or whatever cameras, CCTV and all. And they are also clever enough that they will see. Even these days, politicians are also asking me, they get a cell phone and they bite bit trendy. So don't come with cell phones. One of the politicians I was. Yeah, police kuda meeru cell phone lu teesukuragandi ante proofs undaddu ane mechanism meere pedtaru. What is the proof ani meere pedtaru. But idi kuda chaala విమెన్ విషయాల్లోకి వచ్చేసరికి ఎక్కువగా సాక్ష్యం ఉన్నారు. అసలు చాలా సెక్షువల్ హెరాస్మెంట్ బిల్లప్పుడు కూడా ఇది చాలా డిబేట్ అయింది. మేడం ఉన్నారు ఇక్కడ, ఎక్కువ చెప్తారు. ప్రూఫ్ అసలు రేప్ జరిగినట్టు ప్రూఫ్ ఉందా, అసలు మీకు బ్లడ్ స్టెయిన్స్ ఉన్నాయా అని అడిగిన సందర్భాలు ఉన్నాయి. అసలు పడుకుంటే రేప్ చే ఆమె ఇష్టంతో పడుకుంటే అది రేప్ ఎట్లా అవుతుందన్న సందర్భాలు ఉన్నాయి. సో ఇది దిస్ ఇస్ అటో బుల్షిట్ ఐ కెన్ సే. ఈ బుల్షిట్ కాదు, ప్రపంచంలో ఎన్ని షిట్స్ ఉన్నాయో అన్ని షిట్స్ కలిపితే ఏమవుతుందో ఆ షిట్ అనమాట. ఇది అంత అసహ్యం, అంత వర్స్ట్ అనమాట. ప్రతి దానికి ప్రూఫ్ ప్రూఫ్ అంటే ఎక్కడి నుంచి తీసుకెళ్తా. నేను చాలా సార్లు చెప్పాను, మా నెత్తికి పుట్టంగానే ఒక కెమెరా పుట్టేసేయండి. సో అప్పుడు కానీ ప్రూఫ్స్ పట్టుకుని ప్రూఫ్స్ చూపించలేము అని చెప్పి ఒక అమ్మాయి బాధతో కన్నీళ్ళతో చెప్పింది అంటే take it is it's granted. Of course ee roju repu tallidandrulke cheppukolem ila jarigindani, ee roju repu tallidandrul munde battalu ippukolem alantidi na baada nenu vyaktam chesi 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 oka oka week time lo ela chepte veellu vintaru, ela chepte prapancham nammutundi, enta cheppina prapancham sagam sagam namminattu anipistundi media mundu, enta cheppina idi inda kada suman gar kuda oka maat annaru emannarante ఇది కామన్ కదా, ఇది ఇది ఓకే కదా, ఈ సిస్టమ్కి అలవాటు పడిపోయాం కదా, ఇందులో మార్పు అంటే వస్తుందా. చాలా అంటే అది రాదు అనే దాంతో 99% రాదు. ఇదంతా మీ ఓవర్ యాక్టింగ్, ఇదంతా ఏదో పబ్లిక్ స్టంట్, ఇది పబ్లిక్ అటెన్షన్ కోసం చేసేది అది అన్నట్టుగా మాట్లాడారు. హౌ సాడ్, హీస్ ఎ సీనియర్ యాక్టర్ అండ్ ఆల్సో ఇది పడుండండి అంటే ఇంకా ఎక్కడున్నాం మనం, ఏ సమాజంలో బ్రతుకుతున్నాం అంటే ఒక డ్రెస్ నువ్వే డిసైడ్ చేస్తావు, డ్రెస్ ఇప్పుకుని నాకు ఇలా జరిగింది అంటే నమ్మవు, అది ప్రతిదానికి ప్రూఫ్స్ అంటావు. ప్రపంచాన్ని ఎలా నమ్మించాలి, నువ్వు పడుకున్నావు అంటే ప్రూఫ్స్ ఏయి అంటావు, పడుకున్నాను అంటే నువ్వు ప్రాస్టిట్యూట్ అంటావు. అసలు ఇష్టానికి మాట్లాడతారు ప్రపంచం అనేది. ఒక అమ్మాయి అంటే ఏమైనా మాట్లాడచ్చు, ప్రాస్టిట్యూట్ అనొచ్చు, నీకు కొవ్వెక్కి పడుకున్నావు అనొచ్చు, లేకపోతే నీకు బల్బెక్కి పడుకున్నావు అని అంటారు, లేకపోతే ఇది గ్రాంటెడ్గా తీసుకొని కొంతమంది అంటారు. అసలు ఒక్కొక్కళ్ళు ఒక్కొక్క లెవెల్లో మాట్లాడుతున్నారు అంటే ఒక ఆర్ధ పడి ఉండాలి, యాక్సెప్ట్ చేయాలి, ఇది ఇంతే ఈ ప్రపంచం మారదు అనే దానికి నేను ఇప్పుడు రివర్స్ అవుతున్నాను. ప్రపంచం అంతా అంటే ఒక మగ ప్రపంచం, ఒక అహంకారి ప్రపంచం అంతా ఒక సైడ్ ఉంటే కొంతమంది అమ్మాయిలు మాత్రం అది పనికి రాదు, మాకు ఇష్టం అయితేనే చేయండి, అది అది మేము ఇది ఇది ఇస్తే నేను పడుకుంటేనే నేను ఇది వర్క్ ఇస్తాను అనేది ఎక్కడ లేదు, ఏ రూల్లోనూ రాయలేదు, ఏ రాజ్యాంగంలోనూ లేదు. సో దాన్ని పడుండండి అని సీనియర్ యాక్టర్లు చెప్తుంటే మాకు ఆశ్చర్యంగా అనిపిస్తుంది. సో బుల్షిట్ కి బుల్షిట్ కాదు, అందరి ప్రపంచంలో అన్ని జాతుల షిట్.
You're blackmailing at Yeah. ఓ ఇద్దరు మనుషుల మధ్య జరిగేదానికి ప్రూఫ్స్ అంటే వీ కెనాట్ గెట్ ఇట్ అండ్ వాళ్ళు ఎందుకు ప్రూఫ్స్ అడుగుతారంటే నవడేస్ అమ్మాయిలు కూడా అంటే ఇఫ్ నిజంగా తప్పు జరిగి బయటకు వస్తే ప్రాబ్లం లేదండి కాకపోతే నవడేస్ అమ్మాయిలు కూడా ఎట్లా ఉన్నారు అంటే ఇఫ్ వాళ్ళు అడిగింది అక్కడ జరగకపోతే దే కెన్ బ్లేమ్ ఎనీవన్ అంటే వాళ్ళు వాళ్ళ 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 రేంజ్లో వాళ్ళు కంఫర్టబుల్గా ఫీల్ అవనప్పుడు వాళ్ళు కూడా అవతల వ్యక్తి ఓకే ఇట్లా ఒకటి ఉంది కదా మనం వెళ్ళి ఏడు చేస్తే ఇంకోటి అయితే అది కరెక్ట్ అయిపోతుంది అని చెప్పేసి అని బ్లేమ్ చేసే అమ్మాయిలు కూడా ఉన్నారు దట్స్ వై దే ఆర్ ఆస్కింగ్ ప్రూఫ్స్ ఎంతమంది లేరండి మనం ఒకటి ఎక్స్పెక్ట్ చేస్తే అవతల అబ్బాయి కూడా ఇంకొకటి ఎక్స్పెక్ట్ చేసే పీపులే ఉన్నారు సొసైటీలో సో ఏమీ లేకుండా వాళ్ళు మీ ఇంటెన్షన్ లేకుండా మిమ్మల్ని ఏమన్నా బలవంతం చేసి అట్లా చేసినప్పుడు అయితే డెఫినెట్గా అది క్రైమ్ కాకపోతే లేడీస్ కూడా మాకు ఇది కావాలి అని చెప్పి వారికి కోనలు చేసి ఎవరు కావాలని వెళ్ళరక్క అంటే ఎవరు ఏ అమ్మాయిలు వర్క్ కావాలని వెళ్ళినప్పుడు ఇది ఇస్తేనే మేము చేస్తాం అన్నప్పుడు తగి తప్పని పరిస్థితుల్లో పడుకోవాల్సి వస్తుంది నో శ్రీ చాలా మంది అమ్మాయిలు ఇండస్ట్రీలో అమ్మాయిలు కూడా సాయంత్రం అయితే సార్ మీరు ఖాళీగా ఉన్నారా మీకు క్యారీర్స్ తీసుకురానా అట్లా చెప్పి అమ్మాయిలు లేరా అట్లా చెప్పిన అమ్మాయిలు చాలా మంది ఉన్నారు సో వీళ్ళు ఒక అడ్వాంటేజ్ ఇస్తే వాళ్ళు అవతల నుంచి ఒక అడ్వాంటేజ్ తీసుకుంటున్నారు బట్ ప్రూఫ్స్ అనేవి ఏంటి అంటే వీళ్ళు ఏదైనా రికార్డ్ చేశారనుకో దెన్ వాళ్ళు ఏమంటారు మీరు బ్లాక్మెయిల్ చేయడానికి రికార్డ్ చేస్తున్నారా అంటారు అయ్యో పర్లేదు అంటే ఏది ఉందో అది మాట్లాడుతున్నాను ఫస్ట్ ఆఫ్ ఆల్ అందరికీ థ్యాంక్ యూ సో మచ్ మీ లైఫ్లో ఉన్న టైంని మా కోసం కేటాయించినందుకు ఎందుకంటే ఇది ఇండస్ట్రీ నుంచి వచ్చిన మ్యాటర్ కదా క్యాస్టింగ్ కౌచ్ అనేది ఇప్పుడు దీని మీద అందరు రెస్పాండ్ అయ్యారు కాబట్టి అందరికీ థ్యాంక్ యూ సో మచ్ ఇప్పుడు బ్లాక్మెయిలింగ్ అంటారండి ప్రూఫ్స్ ఉంటే కరెక్ట్ ఇలాంటి రూముల్లో వెళ్ళే వాళ్ళు ఫోటోలు తీసుకొని పెట్టేస్తే డబ్బుల కోసం చేస్తున్నారు కరెక్ట్ ఇది ఒకటి పాయింట్ ఖచ్చితంగా అంటారు అదైతే అందరికి ఇప్పుడు పడుకునే వాళ్ళు ప్రూఫ్లు పెట్టుకుని అయితే పడుకోరు కదండి కరెక్ట్ ఇప్పుడు అమ్మాయికి ఏదైనా వస్తుందంటేనే చేస్తుంది బ్లేమ్ చేసే అమ్మాయి లేరా మన న్యాయం గురించి మాట్లాడుతున్నా అన్యాయం గురించి అలా చేసే అమ్మాయిలు ఇక్కడ రారు కదండి కరెక్ట్ రారు బ్లాక్మెయిల్ చేసుకునే వాళ్ళు ఫోన్ లో బిజీగా ఉంటారు అదొకటే నేను చెప్పాలనుకున్నాను So talking about proofs, since the Me Too movement started, Raya is a classmate and a close friend, we've been trying to, the question of proof did come about. So since we've been trying to solicit a lot of proof, we figured out that she rightly pointed out that it's blackmail. I think I'll qualify it a little more and call it gaslighting, because essentially we're talking about a power differential and inequality in power. Therefore, for instance, a professor or a male professor in this case, could be gaslighting you. I don't know what they call gaslighting in Telugu, if somebody, professor could explain, but yeah. What so is gaslighting? Gaslighting is basically psychologically manipulating because you have more power than the other person. Yeah, okay. So we've seen this happen quite a lot with a lot of people who've given us proof, and the proof is also, if you look carefully, you do find it at the end of the day, and it is slowly coming out. Be it the famous professor from Bangalore or anybody for that matter. I don't want to take out names. So, if you proofs adugutunnaru kada, first ichina proofs vallani em chesaro samadhanam ivvandi. కొంతమంది ప్రూఫ్స్ ఇచ్చాము కదా మేము ఫలానా ఫలానా వాళ్ళని వాళ్ళ అడ్రస్ తో సహా ఇచ్చాము ఫస్ట్ వాళ్ళని రానబట్టండి తర్వాత వేరే ప్రూఫ్స్ ఇచ్చాము అలాగే బ్లాక్మెయిల్ అనేది ఏ అమ్మాయి చేయండి నాకు తెలిసి 100 కి 98% అమ్మాయిలు మాకు నేనికి ఇది ఇస్తాను మీరు నాకు ఏమి ఇస్తారంటే మనం వేరే దేశం నుంచి మనం పుచ్చుకుంటాం కదా మా ఇంట్లో బియ్యం ఉన్నాయి మీ ఇంట్లో కందిపప్పు ఉన్నాయి ఇచ్చి పుచ్చుకుందాం అన్నట్టు వాళ్ళు మాకు బ్లాక్మెయిల్ చేసే తప్పనిసరి పరిస్థితుల్లో చేస్తున్నాం తప్ప ఎవరికి ఇష్టం ఉండి వెళ్ళారండి అది కూడా చాలా తక్కువ మంది వెళ్తున్నారు మాకు ఇష్టం ఉంది ఇక ఎలాంటి పరిస్థితి అంటే ఇంటి రెంట్ కట్టుకొని వాళ్ళు
ఈరోజు ఇక ఈ ఆఫీస్ దాటిపోతే నాకు ఫుడ్ దొరకదు అనే వాళ్ళు మాత్రమే ఓకే మా క్యారెక్టర్ ఇస్తారా సరే మేము మీకు లొంగిపోతామని. దాని కూడా ప్రూఫ్ అడిగితే ప్రూఫ్ చూపిస్తే బ్లాక్ మెయిల్, చూపించిన ప్రూఫ్కి సమాధానం లేదు, ఇంకేం ప్రూఫ్ ఇవ్వాలో నాకు అర్థం అవ్వట్లేదు. అందరికి నమస్కారం. సమాజంలో, కుటుంబ వ్యవస్థలో, వివాహ వ్యవస్థలో, నాలుగు గోడల మధ్యలో జరిగే భర్తల దౌర్జన్యానికి ఎక్కడ ప్రూఫ్ ఇస్తున్నారు? ఎవరు ఇవ్వలేకపోతున్నారు. వీళ్ళు ఎక్కడి నుంచి ఇస్తారు? ఒకవేళ ఇచ్చిన ఇక అందరము సీసీ మేడం అని అంటే సీసీ టీవీలు పెట్టుకోవాలి, సీసీ కెమెరాలు పెట్టుకోవాలి, అన్ని పెట్టుకొని ప్రతిదీ ఇక పొద్దున్న లేచి దగ్గర నుంచి రాత్రి పడుకునేంత వరకు కెమెరా పెట్టుకొని నడవాలి. ఈ ప్రూఫ్స్ అనేవి ఎక్కడ దొరకవు, ఎవరికి ఉండవు. ఒకవేళ ఉన్నా ఆ అమ్మాయి చెప్పినట్టు బ్లాక్ మెయిలింగ్ చేస్తున్నారని మాటకి ఉపయోగిస్తారు. ఒకవేళ బ్లాక్ మెయిల్ చేసిన అప్పుడు మరి దానికి సమాధానం చెప్పాలి కదా. ఆ బ్లాక్ మెయిల్ ఎవరైతే చేశారో ఆ బ్లాక్ మెయిల్ చేసిన వాళ్ళ దానికి కూడా సమాధానం చెప్పాలి. కాబట్టి ఇదంతా బుల్షిట్ అని నాకు. ఐ జస్ట్ వాంట్ టు సెకండ్ దాట్. సీ ద సెక్షువల్ యాక్ట్ ఇట్సెల్ఫ్ ఇస్ అ ప్రైవేట్ యాక్ట్. సో మనకి ఎలా ప్రూఫ్ దొరుకుతుంది? సమ్ ఆఫ్ ద ఓల్డ్ యాక్టివిస్ట్ విల్ నో ద ఫస్ట్ కేస్ ఆఫ్ రేప్ విచ్ వి ఫాట్ వెరీ హార్డ్. అ గర్ల్ వాజ్ రేప్డ్ ఇన్ ద పోలీస్ స్టేషన్ బై ద పోలీస్. ద జడ్జెస్ రూల్డ్ దేర్ ఇస్ నో ప్రూఫ్, మార్క్స్ లేవు అని. గన్స్ పట్టుకొని రేప్ చేస్తే మార్క్స్ ఎక్కడి నుంచి వస్తాయండి? సో ఇండస్ట్రీలో జరిగేది అలాగే ఉంది. సో ఎక్సెప్షనల్ కేసెస్ విమెన్ ఉండొచ్చు, బ్లాక్ మెయిల్ చేసే విమెన్ అన్ని చోట ఉండొచ్చు, వాట్ ఎవర్, దట్స్ అనదర్ ఇష్యూ ఆల్ టుగెదర్. విమెన్ ఏమన్నా తప్పు పని చేస్తే వాళ్ళని పట్టుకోండి, వాళ్ళని తోమండి, వాళ్ళని జస్టిస్కి తీసుకెళ్ళండి, వాళ్ళకి జడ్జి ముందర నిలబెట్టండి, లాయర్ని పట్టుకురండి. ఇక్కడ చేసే వాళ్ళను ఎవరిదైతే తప్పు జరుగుతుందో వాళ్ళని రీప్లేస్ చేసి ఆమె చేసింది రోడ్ మీద పోతే సీటీ కొట్టిండ్రు అని ఐ హర్డ్. ఐ ట్రైన్ సమ్ టైమ్స్ జెండర్ ట్రైనింగ్ ఎన్జిఓ మెన్ అండ్ విమెన్తో చేస్తాము. మనం ఏమన్నా అంటే ఆ ఈవ్ టీజింగ్ జరుగుతుంది రోడ్ మీద పోతానంటే మన జెంటిల్మెన్ ఇన్ ద కోర్స్ సెట్, కాదండి నేను బస్సులో వస్తుంటే ఆ అమ్మాయి వాళ్ళు కూడా అలా చేశారండి, మనం ఏం చెప్పినా అది చేశారండి, కాదండి అది. సో దే ఎక్సెప్షనల్ కేసెస్ ఎప్పుడు ముందు పెడతారు. సో ఫైనలీ ఎక్కడికి వచ్చింది, మన దేశంలో ఎంతమంది మహిళలు ఉన్నారు, ఎంతమంది మహిళలను ఆడపిల్లలను చంపేస్తున్నాము అంటే 50 మిలియన్. ఆ 50 మిలియన్ ప్రూఫ్ నీకు నాకు రోజు కనబడుతుందా? కానీ మనం రోజు చంపుతా ఉన్నాము అంటే ఆ ప్రూఫ్ ఉంది, లేదని కాదు, ప్రూఫ్ ఉంది, స్టాటిస్టికల్ ప్రూఫ్ ఉంది, కానీ మనకు డైలీ కంటికి కనబడుతుంది. సో ఈ ప్రూఫ్ మాట్లాడేటప్పుడు మనం దాన్ని చాలా బారీకీగా చూడాలి. అండ్ తప్పు జరిగిన చోట జస్టిస్ కావాలి. జస్టిస్, ఇఫ్ యూ గెట్ జస్టిస్ దట్ ఈస్ ప్రూఫ్. రేజ్ యువర్ వాయిస్, లీవ్ అబౌట్ ది జస్టిస్ అండ్ జస్టిస్ వాట్ ఎవర్ ఇట్ ఇస్. Yes. The moment you question it, that is where you get the results, that is where you get everything out. We cannot take some of the incidents that people are going out willingly, other things. It is rubbish. Yes. It's completely power game. It's completely violation of human rights. Yes. Super. Yeah. Maa kuda nithyam maatladutuntam kada, violence against women, abuse against women, atrocities against women. ఇప్పుడు మాట్లాడడానికి రెడీ అయినా కూడా ఒకటి సాక్ష్యాలు లేకపోతే చంపేయండి వాళ్ళని, అరే చంపుడు సంగతి పక్కన పెట్టండి, జరుగుతున్నది ఏంటో అడ్రస్ చేయండి అంటే ప్రూఫ్లు మాట్లాడతారు, ప్రూఫ్లు అంటారు. మేము అంటున్నాం విమెన్ ఈ చంపడాలు మరణ శిక్షలు ఇప్పుడు మొన్న ఆర్డినెన్స్ తర్వాత అయితే ఇంకా చెప్పేస్తున్నారు, ఇంకా ఆర్డినెన్స్ వచ్చేసి చంపేయండి అని. కానీ అడ్రస్ చేయండి ఇష్యూని మాత్రం ఎవ్వరు అన్నారు. విమెన్ ఆర్ నాట్ సెక్షువల్, విమెన్ ఆర్ నాట్ సెక్స్ ఆబ్జెక్ట్స్ టు ఫుల్ఫిల్ యువర్ సెక్షువల్ డిజైర్స్ అని చెప్తున్నాం. మీ డిజైర్స్ కోసం పిల్లల్ని, ఆడవాళ్ళని, అడోలసెంట్ గర్ల్ చైల్డ్స్ని మీరు ఎందుకు ఆబ్జెక్ట్ చేస్తున్నారంటే మాట్లాడకుండా చంపేయండి అని చెప్తున్నారు. మాట్లాడదామంటే ప్రూఫ్లు అంటున్నారు. ఇది ఒక్కటే, ఎప్పుడు మాట్లాడినా ఇదే జరుగుతుంది. ఇష్యూ నుంచి ఎస్కేప్ అవ్వడానికి తప్ప ఈ స్ట్రాటజీ ఎందుకు పనికిరాదు. ఖచ్చితంగా కనపడుతున్న శవాలు, ఆడవాళ్ళ శవాలు, పసిపిల్లల అత్యాచారాలు, నెలల బిడ్డల అత్యాచారాలు జరుగుతుంటే, ఇంతమంది అత్యాచారాలు జరుగుతుంటే, ఇంతమంది చచ్చిపోతుంటే, ఇవన్నీ ఈ శవాలు, ఈ అత్యాచారాలు ఆనవాళ్ళు ప్రూఫ్స్ కాదా? ఈ దేశంలో సాగుతున్న అట్రాసిటీస్కి, ఈ దేశంలో జరుగుతున్నటువంటి అత్యాచారాలకి అని అందరం ఇప్పుడు షకీల్ చెప్పినట్లు వాయిస్ చేయడం తప్ప ప్రూఫ్లు చూపిస్తూ కూర్చుంటే పని అవ్వదు. సూపర్. I'll just take a little bit more time, but before we go, I'll first focus.
that whether proof is needed. The way I see it, proof is the basis of rational thought. Everything you do, be it science, be it philosophy, there is the idea that you have to have some proof to accept it, right? I mean, somebody in the older time, somebody discovered something. What is the proof that you discovered? They had to come up with some proof. Einstein gave up theory of relativity. But the interesting thing is, it was not initially accepted because there was no proof of it. 20 years later, they observed something in astronomy which showed that, okay, that's true. My point is, you need, I mean, proof is the basis of rational thought. If you give up on the very idea of proof, instead of proof, what are you going to decide on? Is it going to be one person's word against another? Now, while I say that, I don't mean to demean your pain, the pain of sexual harassment, or I don't want to ignore the menace of sexual violence. That is there, and that needs to be solved if we are going to call ourselves a civil society. But I think if the approach should not be to give up on the idea that we don't need proof. We certainly need proof. Maybe the way we are getting the proof, the way it's processed in the current system, that's an issue. Last comment. Do you want to give a comment? Last comment. I just want to quickly respond. That, I mean, whatever you said is right, presupposing that the system itself is rational in the first place. It is not. Therefore, the question of rationality and irrationality doesn't come here. So this is a fact of rationality, or in other words, called prejudice. Right? And also, just another last quick point. We were talking about proof and all of that. Right? So when something of this happened in the Telugu film industry, a popular hero who's also contesting as a chief minister candidate now, was approached. And he made it a very randomized event, and he said, why did you go find out? We will take this question from the audience. Yeah, Madhuri, you want to say something? Yeah, what I tried to tell, actually, as a response to your case, not to give up on rationality itself. Yeah. But it cannot be a legit excuse to not take sexual harassment seriously. That's all. Yeah, and you know, basically, if you see the Me Too movement, there are more than 100 women who have accused Harvey Weinstein of sexual harassment. Yeah, yeah. 95 of them have no proof. They only have their stories to tell. So if we say you cannot speak unless you have proof, sir, there will be no Me Too movement. Kunchu wala call je zari kar kunchu tight che. Kar chada mandi unnaru. Dada ko 100 members ko charcha. The proof, it's an interesting matter, and it's also political. The proofs are collected once you acknowledge that there is an issue. I remember in 1970s, I remember reading, I was too small, to 1970s when women started getting dying of stuff births. No, stuff births were all constantly recorded as accidental deaths by the police. Several deaths, hundreds of deaths. Why only when women's group started saying, why is it only women are dying in that whole household and nobody else is dying, and that to newly married women? Then, in fact, it's the women's groups who had to go and say, collect evidence. Why is it that only in a gas, in a household where there is a gas, only you women have die. To be able to see, you have to actually accept. When all the character artists and film artists are saying, or when others are saying that there is a sexual harassment, you accept there is a prima facie, there is sexual harassment, and then see. And then see where it goes. Without, you know. Proof anedaniki nenu 9 marks istunnanu. Enduku anante vishayalu chaala maatladochu. కానీ మనము ఒక జ్యుడిషియరీ బ్యాటింగ్ చేసినప్పుడు కంపల్సరీ మనము ప్రూఫ్స్ను ప్రొవైడ్ చేయడం కూడా వన్ ఆఫ్ ద నాలెడ్జ్ ఫర్ ఎవ్రీవన్ దెన్ విక్టిమ్స్కు ఒక నాలెడ్జ్ ఫిల్మ్ ఇండస్ట్రీస్ది పాలిటిక్స్ ఓకే కానీ ఇంతకుముందు సునీత చెప్పినట్టు స్టార్టింగ్ విమెన్స్ మూమెంట్ ఇప్పటి వరకు రావడము చాలా చట్టాలు తీసుకురావడము ఆ చట్టాలు సవరణ కావడము ఇప్పుడు ఈవెన్ రేప్ యాక్ట్కి సంబంధించి కూడా చాలా సవరణలు జరిగాయి ఇప్పుడు రేప్ అంటే డెఫినేషన్ ఇంతకుముందు ఒకలాగుంది ఇప్పుడు ఒకలాగుంది అవన్నీ కూడా కొంత ప్రూఫ్స్ను ప్రాసెస్ను ప్రొవైడ్ చేయడం వల్ల మాత్రమే అది జరిగింది అది వాళ్ళకి సమాధానాలు చెప్పడానికి కోసము ప్రూఫ్ కాదు మనము సస్టైనబుల్ స్ట్రగుల్ చేయడానికి లీగల్ బ్యాటిల్ చేయడానికి ఇంకా నిలదొక్కుకోవడానికి సిస్టంలో అన్ని ఇన్స్టిట్యూట్స్లో నిలదొక్కుకోవడానికి
ప్రూవ్ అనేది ఒక ఛాలెంజ్ గా తీసుకోవాల్సిన అవసరం ఉంది. I've given this 10 with 3 stars. And the reason I've done that is that proof is something that is constantly evolving, the nature of proof. So if you have, one of my students once said to me, proof ko kapsa karke unka pocket mein rakha hai. So proof is now with patriarchy. Patriarchy has the norms of proof with it. And every feminist movement has developed and changed what constitutes proof, how you argue about it. So there's an extension of it. The old methods of establishing proof become a way of silencing this new idea that is coming up. So the new idea brings with it new issues of proof and what constitutes proof and how you understand it and so on. So this is a key issue. And when someone says, what is the proof? It's total evasiveness. The same gentleman that you were referring to played to the galleries in Harvard when he said that the law almost always works strongly against the weak and weakly against the strong, and he knows very well that Professor Suzy Tharoor said that proof is constantly evolving. Additionally, what is the role of the police? If the victim is the complainant, petitioner, plaintiff, and also the investigator and all, I mean, what is the role of the police? In which case, I think the victim should also run the police force. Yeah. What is the police doing than gathering evidence? So, you know, you need to justify the taxpayers' money for your salaries. Yes. Thank you. I also give this a 10. Ever since the trailblazing protest, Sri Reddy has become a household name in our family, in our house. And irrespective of who she's accused, whether they were a big star or a small star, whether she supplied proof and evidence or not, it's only Sri Reddy's name that is being remembered in my family. And it's only Sri Reddy that has got any sort of backlash as far as I can see. And that to me is also kind of proof that in almost every single case, almost always, when a woman accuses a man of sexual harassment, it's always a woman that seems to lose a lot more than a man. And that to me is kind of like proof that why would she do that if she wasn't sure. So I think start with like guilty until proven innocent when it comes to sexual harassers, and that can be a problem. Sir, here we have two more questions in very limited time. I request all of you to be very fast this time. We don't have time to elaborate. Okay, so quickly, the next bullshit of the day is this never happened to our daughters. Our daughter also works in the same industry. Yeah, మా పిల్లలు కూడా ఇండస్ట్రీలో పని చేస్తున్నారు. సో ఇది వైడ్ స్ప్రెడ్ కాస్టింగ్ కౌచ్ లేదు అని ఇద్దరు ముగ్గురు స్టేట్మెంట్స్ ఇచ్చారు. ఓకే, సో మనకు వి నో దట్ ఇట్స్ అ పవర్ రిలేటెడ్ ఇండస్ట్రీ. సో మై all many big stars producers saying that my children are here, why do we send our children here, our wives are all that, yes, but who is saying this? And here what Padmaja says, the caste and class comes, and also you are on what position you are into this. Suppose Sri Reddy or any woman goes akada, she will be judged the entire thing. What is she and background and everything. And thank you. Akkada nunchi the exploitation becomes more, definitely it won't happen, may not be happen, even if it happens that it is seen as a relationship but not the exploitation. It may not happen to some big star's daughter or a sister or whoever, but it may happen to an extra actor or a dancer. So that we should understand where is this statement is coming from. ఎవరు మాట్లాడుతున్నారు, ఎక్కడి నుంచి వస్తుంది ఆ స్టేట్మెంట్? ఆ స్టేట్మెంట్ రావడానికి అంటే మా పిల్లలకు లేకపోతే ఇంక ప్రపంచంలో ఎక్కడ ఉండదు, మా భార్యలకు లేకపోతే ఎక్కడ ఉండదు. ఈవెన్ ఫర్ చిల్డ్రన్ డోంట్ గెట్ ఇట్ అండ్ ఇట్ ఈస్ నాట్ దేర్. అగైన్ ఇట్ ఈస్ ద సేమ్ లాజిక్ టు సే దట్ అవర్ ఇండస్ట్రీ ఈస్ వెరీ క్లీన్ అండ్ నథింగ్ ఈస్ హ్యాపెనింగ్. ఐ థింక్ నేను కొంచెం హార్ష్గా చేస్తా కామెంట్స్, మీకు తెలుసు కదా. సో ఇప్పుడు ఒక బిగ్ ఫ్యామిలీ నుంచి వచ్చిన పర్సన్కి ఇచ్చే రెస్పెక్ట్ చాలా వేరు, ఆ అమ్మాయి వెళ్ళే కారు వేరు,
అమ్మాయికి ఇచ్చే ఫెసిలిటీస్ వేరు, అమ్మాయికి ఇచ్చే వాటర్ వేరు, ఆ అమ్మాయికి ఇచ్చే క్యారవెన్ వేరు. డ్రెస్ చేంజ్ చేసుకోవడానికి అమ్మాయికి క్యారవెన్ ఉంటుంది, నార్మల్ అమ్మాయికి అసలు చెట్టు వెనకాల వెళ్ళి చేంజ్ చేసుకోవాలి. సో ట్రీట్మెంట్ చాలా తేడా ఉంటుంది. ఆ అమ్మాయితో కంపెనీ, అంటే ఒక హీరోయిన్ ని కంపెనీ ఆర్టిస్ట్ తో ఎలా కంపేర్ చేయలేము. ఒక పెద్ద ఫ్యామిలీ అమ్మాయిని ఒక నార్మల్ హీరోయిన్ తో అసలు కంపేర్ చేయలేరు. ప్రతి దానికి ఇప్పుడు మాకు ఇచ్చే ఫెసిలిటీస్, ఒక హీరోయిన్ కి ఇచ్చే ఫెసిలిటీస్ ఒక కంపెనీ ఆర్టిస్ట్ కి ఇవ్వరు, ప్రతిదీ తేడానే. సో అంత తేడా ఉన్నప్పుడు అంతే తేడా ఒక పెద్ద ఫ్యామిలీకి చిన్న ఫ్యామిలీ ఉన్న అమ్మాయిలకి జరుగుతుంది. ఎట్ ది సేమ్ టైం అసలు ఆ అమ్మాయిని మాట్లాడాలన్నా, ఆ అమ్మాయిని కెలకాలన్నా, ఆ అమ్మాయికి ప్రపోజ్ చేయాలన్నా, అవతల వాళ్ళు మీకు తెలుసు ఆ ఫ్యామిలీ వ్యక్తిని గన్నులు పుచ్చుకుని తిరిగారు. ప్రేమ వ్యవహారాలు అప్పుడు గన్నులు పుచ్చుకుని తిరిగారు, గన్నులు హ్యాండ్ ఓవర్ చేసేసారు పోలీస్ స్టేషన్లో. సో అంత భయంకరమైన వాళ్ళని వీళ్ళు ఎవరికి వెళ్తారు వెళ్ళి, అంత బాబాయిలు అంత వాళ్ళు ఉన్నప్పుడు ఖచ్చితంగా వాళ్ళు వెళ్ళి కలికరు. ఎందుకు వచ్చింది, నా ప్రాణాలు ఉంటే చాలు, సెక్స్ అవసరం లేదు, నాకు బతుకుంటే చాలు, ఈ అమ్మాయి కాకపోతే ఇంకొక అమ్మాయి దొరుకుతుంది అని చెప్పి. సో ఖచ్చితంగా వాళ్ళ మీద కూడా రూమర్స్ వచ్చాయి, వాళ్ళు తెలుసుకున్నారో లేదో, వాళ్ళు పలానా వాళ్ళతో ప్రేమ వ్యవహారాలు వెలగబెడుతున్నారు, పబ్బుల్లో తిరుగుతున్నారు, పెళ్లి చేసేసుకుంటారు, అది ఇది అని చెప్పి. సో నోర్ అనేది ది బిగ్గెస్ట్ షిట్ ఏమంటారు అంటే, యాస్ కన్నా నోరు ఈస్ ద బిగ్గెస్ట్ అంటే ఏమంటారు, కాదు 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 ఏం చెప్పాలి, తయారు చేస్తుంది నోరే. నాట్ ఓన్లీ పెద్ద హీరోస్ పిల్లలండి, చాలా ఇండస్ట్రీ అంతా బ్యాడ్ గా లేదు, అదే చెప్తున్నాను. అన్ని చోట్ల క్యాస్ట్ కోచింగ్ ఉంది, అలాగే ఇండస్ట్రీలో కూడా ఉంది. ఇప్పుడు అంత బ్యాడ్ అయితే ఇంతమంది యాక్ట్రెసెస్ రారు, చాలా మంది పెద్ద యాక్ట్రెస్లు వచ్చి ఫేస్ చేయకుండా వెళ్ళిన వాళ్ళు ఉన్నారు. ఇప్పుడు నేను ఇందాక కూడా నేను అదే చెప్పాను, టాలెంట్ ఉంటే జనరల్గా వన్స్ ఒకసారి టాలెంట్ గ్రో అయ్యి ఒక పొజిషన్కి వచ్చేస్తే అది పెద్ద హీరో కూతురు అని ఆలోచించరు, కొత్త అమ్మాయి అని ఆలోచించరు, వన్స్ వాళ్ళ టాలెంటే చూస్తారు అక్కడ. సో ఇండస్ట్రీ అంతా అయితే లేదండి, బట్ ఉంది, బట్ చాలా మంది సఫర్ అవుతున్నారు. అలా అని చాలా మంచి ప్రొడ్యూసర్స్ ఉన్నారు, మంచి డైరెక్టర్స్ ఉన్నారు, ఏమి ఎక్స్పెక్ట్ చేయకుండా మంచి సినిమా తీద్దాము, మంచి ఒక కాన్సెప్ట్ తీసుకుని డైరెక్టర్స్ లేరు మంచోళ్ళు, మంచి ప్రొడ్యూసర్స్ ఎంతమంది లేరు. సో అన్ని చోట్ల లేదండి, కాకపోతే హీరోయిన్స్ హీరోస్ డాటర్ వాళ్ళు అనేటప్పుడు అదే దట్స్ నేను ఏమన్నా అంటే, వన్స్ టాలెంట్ ఉండి మీ టాలెంట్ మీరు ప్రూవ్ చేసుకుని ఉన్నప్పుడు డెఫినెట్ గా ఎవరు అయితే ప్రాబ్లం పెట్టరు. అండ్ వన్ మోర్ థింగ్, మా పిల్లల్ని పంపిస్తున్నాము అంటే జనరల్ గా పలానా వాళ్ళ పిల్లలు అన్నప్పుడు చాలా రెస్పెక్ట్ ఉంటుందండి. జనరల్ గా ఎవరు కూడా అట్లాంటి చేయడానికి ట్రై చేయండి. మేడం టాలెంట్ ఉండి ప్రూవ్ చేసుకుంటే ఇబ్బంది పెట్టరు, కానీ అవకాశం ఎట్లా వస్తుంది? అవకాశం రావాలంటే ఇప్పుడు మా అమ్మ, ఇప్పుడు యావరేజ్ అప్రోచర్స్ ఎట్లా వెళ్తాము? అదే మా అవకాశం ఇచ్చే ప్రతి, నేను చిరంజీవి డాటర్నో మోహన్ బాబు డాటర్నో అయితే ఈజీగా ఐఎమ్ సారీ ఇఫ్ అట్ ఆల్ ఐఎమ్ ఏ సెలబ్రిటీస్ డాటర్ ఆర్ ఆల్రెడీ ఇన్ ద ఫిల్మ్ ఇండస్ట్రీ, ఐ విల్ గెట్ రెఫరెన్సెస్ ఈజీలీ. బట్ హౌ కమ్ ఏ నార్మల్ పర్సన్ హూ వాంట్స్ టు పర్సూ ఎ కెరీర్ ఇన్ ఫిల్మ్ or security, so she is, should go from a ground grassroots level. If I want to go for a IAS exam, IAS if I want to become an IAS or anything, I have a common entrance test. For this it is unorganized sector and there is no test. So if I want an opportunity, where I should go? I will believe this lady or I will believe that gentleman, who is going to give me okka chance aste chalu, okka sari aa screen meeda kanipiste chalu, ఏదో ఒక డ్రైవర్ డైరెక్టర్ నన్ను చూస్తాడు, ఏదో ఒక డైరెక్టర్ నాకు ఛాన్స్ ఇస్తాడు, కానీ ఆ ఒక్క ఛాన్స్ ఎక్కడి నుంచి వస్తుంది? ఇక్కడ జరుగుతుంది, ఇక్కడ క్రైమ్ అనేది ఇక్కడ జరుగుతుంది. సో టాలెంట్ టుడే అండ్ ఆల్సో వరల్డ్ హంగర్ డజంట్ ఎగ్జిస్ట్ బికాజ్ ఐ జస్ట్ ఏట్. ఐ జస్ట్ వాంట్ టు సే సంథింగ్ డిఫరెంట్. దేర్ ఇస్ ఎన్ అసంప్షన్ దట్ డాటర్స్ టెల్ దేర్ మదర్స్ ఎవ్రీథింగ్ and that they tell the fathers also everything, and we all know that's not true. So even assumption
that something doesn't happen to well off families is not true. నాకు చాలా కన్ఫ్యూజింగ్ గా ఉంది ఇదంతా కూడా ఈ డిస్కషన్ ఒక రకంగా. ఎందుకంటే మనం టాలెంట్ గురించి మాట్లాడుతున్నాము, ఫిల్మ్ ఇండస్ట్రీలో అంత చెట్ట గురించి మాట్లాడుతున్నాము, ఇంకా కొంతమంది అన్నట్టు మా పిల్లలకు కాదు అని అంటున్నారు. ఇప్పుడు మా పిల్లలకు కాదు అని అన్న వాళ్ళది దాని అర్థం ఏంటి? మా పిల్లలు మంచివాళ్ళు, మర్యాదస్తులు, మీ పిల్లలు కాదు, మీ పిల్లలు మంచి కుటుంబం నుంచి రారు కనుక మీ పిల్లలకు అవుతుంది అని అందరూ చెడ్డవాళ్ళు అందరూ మంచివాళ్ళు అనేది కాదు. ఇక్కడ సమస్య ఇక్కడ ఏంటి అని అంటే ఎందుకు ఇటువంటివి జరుగుతున్నాయి. మూడోది అంటే నేను ఇంకా ఎక్స్ప్లెయిన్ చేయాలి అంటే సమయం లేదు. మూడోది టాలెంట్ అని అంటున్నారు. మీరు టాలెంట్ ప్రూవ్ చేయాలి అని అనుకుంటే స్టేజ్ మీద వాడని ఒకటి ఏదన్నా ఎనాక్ట్ చేసి మీరు నిర్ణయించండి టాలెంట్ ఉందా లేదా. లేదు అనుకుంటే కాస్టింగ్ కౌన్సిల్ అంటే వాళ్ళ పిల్లలకు మాత్రమే టాలెంట్. కాస్టింగ్ కౌన్సిల్ తర్వాత మీరు టాలెంట్ ఉందా లేదా అని నిర్ణయించడం ఏంటి? టాలెంట్ అంటే యూ మేక్ దెమ్ ఎనాక్ట్ సంథింగ్, దెన్ యూ నో వెదర్ దే హావ్ టాలెంట్ ఆర్ నాట్. దిస్ ఇస్ ఐ థింక్ రబిష్. As far as I know, I don't think any of the women from the powerful families are in the industry acting. They may be directing or is doing other things, powerful actresses or not. ఫస్ట్ ఆఫర్ రావాలి కదా, అదే కదమ్మా నువ్వు అడిగా. ఆఫర్ వస్తే నేను టాలెంట్ ప్రూవ్ చేసుకుంటా. ఆఫర్ ఇచ్చే ప్రతి వాళ్ళు ఎక్స్పెక్ట్ చేసినానా? నేను అదే చెప్తున్నా, చాలా మంది ఉన్నారు ఎక్స్పెక్ట్ చేసేవాళ్ళు. ఇప్పుడు ఒక రాజమౌళి గారు సినిమా తీసుకోండి అమ్మా, అక్కడ రమా రాజమౌళి గారు ఉంటారు, దే వెరీ వర్కహాలిక్. వాళ్ళు ఒక సినిమా చేశారనుకోండి, ఆ అమ్మాయి ఆ సినిమాతో హిట్ అయితే డెఫినెట్ గా అమ్మాయి కెరీర్ బాగుంటుంది. అలానే ఆ క్యారెక్టర్ నాకు తెచ్చుకోవాలి అంటే అలా అడిగేవాళ్ళు లేరు. హెరాస్మెంట్ ఉంది, దట్స్ నాట్ ఓన్లీ హెరాస్మెంట్ ఉందని మేము బయటకు వచ్చాం. అండ్ పెద్దోళ్ళ పిల్లలకి జరగవా అంటే శరత్ కుమార్ గారి డాటర్ ఉంది అమ్మాయి వరలక్ష్మి. ఆ అమ్మాయి ఎవరినో టీవీ యాంకర్ ఆ అమ్మాయిని ప్రపోజ్ చేశారు సమ్వాట్, అట్లా ఏమంటారు దాన్ని సమ్వాట్ ఓకే. అది మరి అది ఆయన పెద్ద హీరో కదా, తమిళ్లో పెద్ద హీరో. బట్ అవి ఎక్కడన్నా ఉంటాయి అమ్మా, జరిగే ఎక్కడైనా జరుగుతాయి. బట్ ఏంటి అంటే అన్ని చోట్ల లేరు, అందరూ లేరు అని చెప్తున్నారు. పవర్ఫుల్ వర్సెస్ వీకర్ సెక్షన్, దట్స్ వాట్ ఈస్ హ్యాపెనింగ్. ఎవరైతే స్టేట్మెంట్ మా పిల్లలు అంటే దే ఆర్ వెరీ పవర్ఫుల్, ప్రొడ్యూసర్స్ వాళ్ళే, డైరెక్టర్స్ వాళ్ళే, సో నోబడీ కెన్ టచ్ దెం. థియేటర్స్ కూడా వాళ్ళవే. వేరేస్ ద వీకర్ సెక్షన్ క్యారెక్టర్ ఆర్టిస్ట్స్ ఆర్ ద విక్టిమ్స్, దే ఆర్ వల్నరబుల్. సో వాళ్ళని అడ్రస్ చేయాలి. కానీ మా పిల్లలు అంటే మీ పిల్లలకి ప్రొటెక్షన్ ఉంది, మరి క్యారెక్టర్ ఆర్టిస్ట్ నాకు ఎవరు ఇస్తారు ప్రొటెక్షన్? కరెక్ట్. I was about to say that, like, you know, when you say why doesn't this happen to our wife or our children or families, like, because they are your wife, your children, your family. It doesn't happen to our family or this particular people and it happens to this set of people, it is victim bashing. It is kind of making the victim weak. Yeah. You must be something must be wrong on your side. Yeah. Does it ever happen that, like, you know, some big Mr. X calls up a character artist and says, like, you know, I have this character for you, will you play it? And the person, the character artist says, sir, I'll do it only if you sleep with me. No, it doesn't happen. It happens the other way around. Yes. But then, we are always telling the corrections to the other sector, like, you know, you are the girl, you have to be this way, you have to present yourself this way, you have to be modest. The corrections are always on this side, and this is also a side of it wherein you say it doesn't happen to our children, our families, it happens to you. It is the way you present yourself, it is what you say. So even when you fight, maybe she has heard this quite a lot, that I'm sorry. Last comment. Power versus talent.
Chiranjeevi is son. We don't want to see him. Okay, and Uday Kiran, he became a very big star. Okay, I'm sorry. I'm really sorry. I'm sorry. Yeah, so you can understand. He has got a talent. I think he has become a really big star. Uday Kiran. Okay, so we will ask the judges, because we had such a long discussion, we are going to have to skip two questions. You wanted to sorry. Talk? Excuse me, again I am revealing that same topic. Okkasari 10th class intermediate toppers antaru, 10 times exam fail ay okkasari pass ayina vanni topper antara anaru, but film industry lo antunaru. With their recommendations, they are the toppers. If they are not giving that any chance, how then can prove their talent? Chance ichi chudani ani manchala cinema chusam. So talent avakasham batti bayataku vastundi. Yes, it is correct. ఎప్పుడు వస్తుందంటే పుష్కరాలకు ఒక్కసారి ఒక 10,000 మందిలో ఒక ఫర్ దేర్ రికమెండెడ్ క్యాండిడేట్స్ 10, 20, 30 టైమ్స్ వాళ్ళకి ఎందుకు ఛాన్స్ ఇస్తున్నారు? 30 టైమ్స్ ఇచ్చినాక మళ్ళీ వాళ్ళు టాపర్ అంటున్నారు. ఇజ్ ఇట్ కరెక్ట్? చెప్పండి, మాకు ఇప్పుడు ఏ సపోర్ట్ లేదు, మేము వచ్చినాము, మేము టాలెంట్ చూపించుకుంటా అంటే ఏం చూపిస్తారమ్మా? అది ఎలా చూపించదు, రూమ్ లో చూపించండి అంటే ఎలా చూపిస్తారండి? టాలెంట్ ఇలా ఉండే కాబట్టి మా టాలెంట్ మేము ఎవరికి చూపించుకోలేకపోతున్నాం. అంటే పక్కన పనుకుంటేనే టాలెంట్, లేకపోతే టాలెంట్ లేదా, మా క్యారెక్టర్ లేదా? మేము నిలబడుకొని కూరగాయలు అమ్మాలి, పిచ్చిగాళ్ళగా ఒక టెంపుల్ దగ్గర నిలబడుకొని ఒక క్యారెక్టర్ చేయాలి. ఒక పిచ్చిగత క్యారెక్టర్ మేమే చేయాలి, ఒక అత్త క్యారెక్టర్ మేమే, అన్నిటికీ మేము పనికొస్తాము. కానీ మేము ఇంపార్టెంట్ క్యారెక్టర్ వచ్చేసరికి ఏం చేస్తారు, అక్కడ ఏం చేస్తారమ్మా, మీరు ఇక్కడ రాండి అంటారు. ఎప్పుడు అంటే సెలబ్రిటీలకే ఏదన్నా కానీ మా లాంటి క్యారెక్టర్ ఆర్టిస్ట్కి లేదు. ఇదొక్కటే నేను చెప్పాల్సింది. థ్యాంక్ యూ. We going to give, sorry, I'm really sorry. I've said last point some 10 times this time. So, judges point. ఇది నేను 10% బుల్షిట్ క్వశ్చన్. 100 ఒకవేళ ఇస్తే 100 కూడా. ఒకటే ప్రశ్న, మా డాటర్కి జరగట్లేదంటే మీ డాటర్ ఆడపిల్ల కాదా? ప్రతి ఆడపిల్ల మీద చెప్పడము అని అంటే అది ఎస్కేపిజం మాత్రమే. ఒక సమస్య నుండి ఎస్కేప్ కావడము, ఇంకొకటి టాలెంట్ అనే కాడ మాత్రం ఇది టోటల్ వేరే డిస్కషన్ అవుతుంది. ఫిలిం ఇండస్ట్రీలో చాలామంది టాలెంట్ బేస్డ్గా ఉన్న ఆర్టిస్టులు ఉన్నారు, కానీ ప్రమోషన్ మాత్రము టాలెంట్ బేస్ మీద జరగట్లేదని బయట ప్రపంచానికి అందరికీ తెలుసు. జనం మైండ్ సెట్ను తయారు చేస్తారు, హీరోని ఎట్లా చూడాలి, హీరోయిన్ ఎట్లా చూడాలి. అసలు ఈ ఫిలిం ఇండస్ట్రీలో పక్క ఉన్న హీరోయిన్ ఎవరు నచ్చరు, కానీ వీళ్ళు అలవాటు చేశారు పక్క ఉన్న హీరోయిన్ హీరోయిన్ని చూడటం. ఒక పిచ్చి హీరో ముఖాన్ని చూడటము జనాలు నచ్చరు, కానీ ఆ పిచ్చి హీరోని సంవత్సరాల తరబడి అలవాటు చేసేసారు. ఇది మ్యానుఫ్యాక్చరింగ్ కన్సల్ట్ అనే ఫిలిం ఇండస్ట్రీ మొత్తం మైండ్ సెట్ను ఒక మేకప్ చేసి సక్సెస్ఫుల్గా నడిపిస్తున్నారు. అప్పుడు ఈ బ్యాటిల్ చేస్తున్నా దాని దృష్టిలో పెట్టుకొని మనం నడచ్చు. I give 10 and very